আপনে তো ভিডিও করা বা ছবি তোলা, এটা আইনত এটা অপরাধ। আপনে কোন আইনে ইনো বইছইন? কোন আইনে বইছি না আমি এই জায়গায়। পারমিশন আছে নি? পারমিশন আছে নি? আপনে যে কইটা না, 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 পারমিশন নাই, পারমিশন নাই। পারমিশন নাই, এই রাস্তা ব্লক করার অধিকার কে দিছে? তারার ভিতরে কেউ না কেউ একজন আছে। অন্য কে আছে, কয় না কেন আমরারে? আরে গাড়ি কেউ মানুষ চলতে পারে না। নিজের উপরে এগুলো থাকার কথাও নাই। আপনি অত অবৈধভাবে বইছেন, এটা স্বীকার করেন নি? অবশ্যই। হ্যাঁ, তাইলে আপনি ভিডিও করতে আপনি নিষেধ করেন কিতার লাগি? সবাই বইতাছে, সবাই। তাইলে আপনি নিষেধ করেন কিতার লাগি? জিজ্ঞেস করে ছবি তুলে। না, এটা কোনো নিয়ম নাই। না, আপনে ইনো কারে আপনি এটা অবৈধ ইয়ে করা, আপনি এখানে আপনে ইনো জিগাইয়া বইছইন নি আমরারে অখান কউক্কা? হ্যাঁ? আপনে ইনো জিগাইয়া বইছইন নি? আমি হ্যাঁ? আমি তো আর সবাই বইছে, আমি বইছি, কথা বুঝেন নাই? সবাই বইছে লাগি আপনে বইছইন। আপনে কাউরে জিগাইয়া বইছইন নি? তাইলে আপনে আমারে ভিডিও করতে আপনারারে কতবার যৌথ বাহিনীর অভিযান করা অইছে। আপনারা সিটি মার্কেটর ভিতরে যাইবার লাগি, মিউনিসিপ্যালিটির ভিতরে আপনারা যাইতা, কিন্তু আপনারা গেছইন না। কেনে গেছইন না? আপনারা সিটি সুপার মার্কেটর ভিতরে কেনে গেলা না? ইনো বইছইন, অখন আবার আমরারে ভিডিও করতে নিষেধ করইন কেনে? তাই আপনে তো পারইন না, আপনে পারইন নি ভিডিও করতে নিষেধ করতে? হ্যাঁ, আমি না, ইনো ভিডিও করার কিতা আছে? না, আমি বলছি যে আপনি একজনের অনুমতি নিয়ে আপনি ভিডিও ছবি তোলা নিয়ে, আপনি তো ভিডিও করা বা ছবি তোলা, এটা আইনত এটা অপরাধ। এই কথা বলছেন আপনি। আচ্ছা, আপনে যে আইন দেখাইরা, আপনে কোন আইনে ইনো বইছইন? আপনে যে আইন দেখাইরা, আপনে কোন আইনে ইনো বইছইন? হ্যাঁ? আপনে কোন আইনে বইছইন? আপনে কোন আইনে বইছইন? আপনে কোন আইনে ইনো বইছইন? কোন আইনে বইছি না আমি এই জায়গায়। তে আপনে আমারে আইন দেখাইরা কেনে? বইছি এই জায়গায়, কথা বুঝছেন? অধিকার কে দিছে কেন? তাইন আমারে কইরা যে আমি তাইনর কোন আইনে তাইনর ভিডিও করিয়ার? তাইন ইনো বইছইন কোন আইনে? আপনে ইনো বইছইন কোন আইনে, আমার অখান কউক্কা? বইছি না আমি এই জায়গায়। সবাই বইছে। তে আপনে আমারে আইন দেখাইরা কেনে? না, আমি বইবো না। আমি যাইবো। কথা বুঝেন নাই? আমি তে আপনে আমারে আইন কেনে দেখাইলা? আপনি তো আইন আগে জানতে হইব, এরপরে আপনি আইন দেখাইতা। এই, তোরে কিতা করতাম কো? ওগুলো করইন, ওগুলো করইন। ও না, না। ও না। ও না। তারা ওটা করবো তো করবো, আবার মা ইনো মাতে কে মাতব্বরি করে আপনার লগে? ওই তো তাইন কইরা ভিডিও করতাম না। আমারে আইন দেখাইরা, কইরা তাইন। ওটা পিছে সময়। তাইন কইরা কোন আইনে আমি ইনো ভিডিও করাম? না, আমি জিজ্ঞাসা অনুমতি নিয়ে আপনার ছবি তোলা। না, আপনে অনুমতি নিয়া বইছইন। ব্যবসা করায় নি। এই কথা বলছি আমি। না, না, এখানে অনুমতি আছে নি? পারমিশন আছে নি? এখানে পারমিশন আছে নি? আপনি যে কইটা না, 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 পারমিশন নাই, পারমিশন নাই। পারমিশন নাই, এই রাস্তা ব্লক করার অধিকার কে দিছে? কেউ দিছে না। হ্যাঁ? উঠাইন, উঠাইন। গাড়ি যাইতে পারে না, মানুষ আটতে পারে না। আরে গাড়ি কেউ মানুষ চলতে পারে না। মানুষ চলতে পারে না। ওই যে ফুটপাত আপনারা ইয়ে করছেন, এদিকে যে মোটরসাইকেল যাইতো। আচ্ছা, ও চাচা, মুরব্বী চাচা, আসসালামু আলাইকুম। আপনারার কিতা আওয়া যাওয়াত কষ্ট অয় নি? তারা যে ইনো বইছইন। আমরা কষ্ট অয় নি, মাত্র দিয়ে মাত্র লাইন খানো বইছে। এখন আপনে ইনো বইছইন অবৈধভাবে, কেউ যদি ভিডিও করা তাই আপনে নিষেধ করতে পারইন না। আপনে আপনার ভুল স্বীকার করউক্কা। আপনার তো চার্জ করা অয় না। কিন্তু মানুষ আটতে পারে নি। মানুষ আটতে পারে না। স্কুল, কলেজ, বাচ্চা কাচ্চা, এখান বন্ধ করে দিয়েছে খালি মানুষ আটার লাগি। কিন্তু দুই সাইডে দোকান, এখন রাস্তার মাঝে দিয়ে মানুষ আটে, আটতে গিয়ে মোটরসাইকেলের মাঝে অ্যাক্সিডেন্ট হয়, বিভিন্ন সমস্যা হয়। না। তাইলে আটাও এটা। আটাও। টোটালি আটাও। আপনি তো যে করছেন, কিন্তু একটা মানুষে এই জিনিস, প্রত্যেকটা মানুষরে আপনি জিজ্ঞাসা করেন যে এই সমস্যাটা কই থেকে এটা হইছে? আগে এটা দেখছেন কোনোদিন? জি না, আগে তো জি না, জি না, জি না। না। আগে এটা ছিল। অত মাত আমি কত আচ্ছা, অত মাত আপনি মাতইন কিতার লাগি? তুমি দেখতায় নি, তোমার সব মাল ওখান যাইতো কি দেখতায় নি? না, ঠিক আছে। আমার মানবতা পারবেন আপনি এটা। তুমি চিনো নি আমার? চিনি আমি, আমরা আমি চিনি। রাস্তা ব্লক করিও না। কই নি? রাস্তা ব্লক করিও না। কই নি? এখানে আমরা কোনো ইন্টারেস্ট আছে? না, না, নাই। পাবলিকর ভোগান্তির কারণে আমরা কই রাস্তা ব্লক করিও না। এমনিতে রুলও থাকে না। তখন তো মাতরায় বা। কেউ তো এই ব্যাপারে মাতে না। কেউ মাতে না। তারা তো অন্য আইও, মানুষ রাস্তায় আছে দেখতে। কিন্তু তারার পিছে তো অন্য কেউ আছে না। অন্য কে আছে, কয় না কেন আমরারে? যদিও ই ভাইয়ে প্রতিবাদ করার রাস্তার স্বার্থে, এটা সবর স্বার্থে। বাস্তবতার নিরিখে তারা যে এখানে বইছে, তারার পিছে কেউ না কেউ একজন আছে। তারা এখান থেকে প্রতিদিন একটা চাঁদা পার, তারা বওয়ার সুযোগ পার। বা এই যে সমস্যা সিটির কেউ যদি অনুমতি দিয়া থাকে তো কইতা না নি? সিটিও তো অনুমতি দিতে না এরকম। এরকম দিয়া থাকে প্রশাসন। প্রশাসনিকভাবে অইলে অসুবিধা নাই, কিন্তু এটা তো অবৈধ। খবর করতো, এগুলা খেয়াল রাখতো। তাহলে তো পরিষ্কার হয়তো ব্রিজের উপরে তো এগুলা থাকার কথাও না। প্রথম কথা হলো সুন্দরের স্বার্থে। এরপরে মানুষ চলাচলের বিঘ্নতা ঘটে এখানে। যার কারণে প্রশাসনের প্রতি ওটাও আহ্বান করি, এরারে বওয়ার সুযোগ কে বা কারা করিয়া দেয়, কিতার বিনিময়ে দেয়, তারা কই থাকি এই সুযোগ বা এই সাহসটা পায়, এটা প্রশাসনে খুঁজাইয়া বার করুক এবং কার্যকরী পদক্ষেপ নেওয়ার লাগি আমি আহ্বান জানাই সবার পক্ষ থেকে। তারার কারণে দুই হুন্ডারে ইয়া মাটির উপরে তুলি দেয়, মানুষ যাইতে পারে না। এগুলো রাস্তায় দোকানদারির জায়গা না, এখানে মানুষ যাতায়াতের জায়গা। এখানে ওখানে কড়া প্রতিবাদ দোকানে। এতে তান তানরে কে জায়গা দিছে, ওখানে হোক আমরা মাইর করমু এরার লগে। ইনো দোকানদারির জায়গা নাই। রাস্তাঘাটে আটা যায় না, মাছ টাছ লইয়া বই থাকে, বুঝছইন নি? মানুষ আটবার পথ নাই, সারা খুলে দোকান দিয়ে দিলাইছে। তা আপনারা বন্ধ করউক্কা।